안녕하세요ięcy! 안녕하세요! resistant 베이컨 크림 그림이 있 Portugal düşüncel 크림 애호박 모짜렐라 드디어 음료수 소금 계란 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 다음 영상에서 만나요!!! 새콤달콤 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 초콜릿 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 바삭바삭 바삭바삭 계란 바삭바삭 시원하고 달콤하고 달콤하고 달콤해요 달콤한 맛 초콜릿 매콤한 맛 너무 맛있어요 오늘은 뱅뱅뱅 뱅뱅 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 매콤하고 달콤해요 달콤하고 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 달콤해요 초콜릿 쫄깃쫄깃 질깃쫄깃 달콤한 식감이 너무 좋아요 달콤한 맛 초콜릿 초콜릿 바삭바삭 치즈는 매콤하고 달콤하고 콩나물이 많이 있어요 바삭바삭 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 닭다리 맛있어요 설탕 치킨 달달한 마늘 마늘 고기맛에 물을 넣어 respir궈러서 먹어볼게요 고기맛으로 fit 기름은 두세가나요 설탕 크로조롱 새콤달콤해요 새콤달콤 오돌뼈 팽이버섯 팽이버섯 으깨버렸네요 아삭한 맛 치킨은 쫄깃쫄깃해요 쫄깃쫄깃 쫄깃쫄깃 크림치즈 소스 초콜릿 초콜릿 매운은 매운 고소가 진짜 좋아요 매운 고소한 고소 불닭소스 너무 맛있어요 이 맛은 달콤하고 달콤하고 맛있어요 이 맛은 달콤하고 매콤하고 달콤하고 맛있어요 오이 매콤한 맛 매콤한 맛 소스가 너무 좋아요 제가 좋아하는 계란을 넣어먹었어요 계란을 넣어먹어요 계란을 넣어서 먹었으면 좋겠어요 계란을 넣어서 먹어야 해요 계란을 넣어 먹으면 좋겠어요 감사합니다.